สิ่งที่มีค่าสูงสุดที่เฮาสมควรที่จะให้กับบุคคลอันเป็นที่รักของเฮาคือธรรมะ บุคคลอันเป็นที่รัก ปู่ย่าตายาย พ่อแม่ แล้วมาเป็นผัวเป็นเมียเป็นลูกเป็นหลาน ว่าไป ตัวนี้เอิ้นว่าบุคคลที่รัก เฮาจะพยายามเอาสิ่งที่ประเสริฐสูงสุดให้เขา ส่วนเขาสิ มันหั่งมีล่ะแหม แต่เฮาค่อยย้ำเตือน ย้ำเตือน ย้ำเตือนเนาะ บอกแล้วบอกเล่า บอกแล้วบอกอีก พยายามจ่มบ่น พยายามที่สิหาช่องทางเพื่อให้เกิดความเข้าใจ สักมื้อหนึ่งมันต้องซึมดอกเว้ย แม่นบ่ล่ะ นั่นแหละ คือด่าพวกเจ้าอยู่เรื่อยๆ นั่นแหละ อย่าเพิ่งรำคาญ ตายก่อนพวกเจ้าสิหายรำคาญเองดอก แม่นบ่ล่ะ บัดนี้ เฮ้ย จักเว้าอีหยังบ่รู้แท้ ว่าท่านเก่าเนาะ อดเอาซะก่อน บาดบ่มีข้อยนั่นแหละ ความรำคาญนั่นสิหายไปเองดอกนา มันบ่มีผู้ว่ามาด่า ผู้มาจ่มบ่นให้แล้วเนาะ ว่าแต่ตุ้ย ตายแม่มื้อแลง ของคนมันบ่ได้ย้านบ่แฮงก็เลย มันซื่อๆ อยู่ มีแต่กั้นใส่มื้อใดก็เลย นั่นล่ะ นั่นแหละจั่งว่า อันฟังไปฟังมาจอบ ถ้าจะจับผิดจอบ ถ้าจะเคียดให้กูนี่แหล้วเนาะ อันแนวมันดีบ่ค่อยเอาเด้ อันใดมันผิดใจนี่จอบ ถ้าว่ากูบ่คือกันจั่งซี้เนาะ กูก็สร้างบ่ตายหนีจากพวกนี้นะแม่ คือกันแล้ว เดี๋ยวสิเซารำคาญเองดอก นั่นแหละ เอา ว่าสิขนาบแล้วขนาบอีก จะไม่ทำแบบนุ่มนวลกับไผ มีแต่ขนาบแล้วขนาบอีก บ่ค่อยย่องปานใดดอกเนาะ มีแต่ซัดตีปากโลด เฮ็ดผู้อยู่ใกล้หั้งคักกว่าผู้อยู่ไกลอีกเนาะ ตาสินคันลาวเฮ็ดดีปานใด เวกวากใส่โลด อิหยังก็เลย จั่งซั้นแหล้ว เราจะขนาบแล้วขนาบอีก เราจะไม่ทำอย่างทะนุถนอมกับเธอ นั่นแหล้ว อย่าเพิ่งรำคาญ ตายแล้วพวกเจ้าสิเซาเองดอกนา ความรำคาญนะ จั่งซั้น จั่งว่าพูดถึงว่าบุคคลที่ต้องการสมปรารถนาในความรัก บ่เคยอกหักกับคนผู้นี้ ก็ผูกจิตผูกใจใส่กัน ด้วยศรัทธา ด้วยจาคะ ด้วยศีล ด้วยปัญญาเด้อ ผูกจิตผูกใจ ทุกเวลาไปทำบุญ ทำทาน ตักบาตรรวมขัน หรือไปตามสถานที่ต่างๆ เจดีย์พระธาตุต่างๆ นั่นก็กราบพระกัน บอกกันซั่นตั่ว ถ้าพอเล็กน้อยก็เฒ่า เฮาสิบ่พลัดพรากจากกันตลอดอนันตกาลเนาะ ก็นั่นล่ะ สาธุ ขอบุญที่ผู้ข้ากระทำนี่ ขอให้ผู้ข้าได้เป็นผัวเป็นเมียกันไปตลอดอนันตกาลเด้อ จนกว่าสิเข้าพระนิพพาน มันต้องมีตัวนี้ตัด เข้าใจบ่ อย่าเอาตั้งแต่ผัวแต่เมียเด้ ขอข้าพเจ้านี่จงเป็นคู่บุญคู่บารมีร่วมกันตลอดไปจนกว่าข้าพเจ้าจะเข้าสู่พระนิพพาน คำว่าพลัดพรากจากกันนั้นจงอย่าได้มีนี่ ต้องมีคำว่านิพพานพร้อม ต้องยอมรับมันเด้ ต้องยอมรับมันว่าเฮาตัดบ่ได้ มันบ่ขาด แม่นว่าซั่น มันถ้าตัดได้ มันมานั่งขอโมกเขมหยังอยู่นี่ ไผก็เลย ตุ้งปุงติงปิงอยู่นั่นน่ะ พอเล็กแม่น้อย ตุ้งปุงติงปิง พวกอ้วนๆ ไงเนาะ แล้วมันก็คือโอ่งแดง แต่สิน โอ่งแดงใหญ่ นอนนำกันมันบ่ถึงกัน ท้องพุงมันไปต่ำกันก่อน พอตาตุตุก็เอาดอก ก็คือตาสินเด้ ก็ซั่นแหล้ว เฒ่าปานใดก็ซ่าง บ่แม่นของง่ายๆ เด้อ 80 90 หรือ 100 กว่าปีมันก็ตาม ความรู้สึกโทษราคะตัวนี้ กามตัวนี้ เหลียวเห็นเขานี่ว่า กูเบิ่งเด้ ว่าซั่น พวกผู้หญิงเหี่ยวเคี้ยวหมาก ก็คือกันยำหมากจั่วๆ อยู่นั่น ว่าจั่งใดคือโกหรือว่าแล้วนะ ก็คิดถึงสมัยนั้นแหละ เท่านั้นเนาะ แม่นบ่ตาสิน กูเบิ่งเด้ เว้ากัน แม่นบ่ล่ะ ซั่นแหล้ว